성령이 임하지 아니하면 어떻게 우리가 죄에 대해서 의에 대해서 알겠습니까? 아버지 진리의 영이 오시면 문화 선생이 되어서 우리를 깨닫게 하시는 하나님을 믿습니다. 아버지 날마다 아버지를 기도하며 예배할 때마다 우리 하나님 아버지 성령으로 오셔서 깨닫게 하시고 기름 부어주시고 우리의 뼛속까지 아버지 하나님 혈관까지 다 치료하시고 아버지 깨끗하게 정결하게 온전하게 하셔서 치료하는 감사로 만병의 의미로 아버지 심정골수까지 다 치료해 주시는 하나님을 믿습니다. 염려하지 마라, 근심하지 마라. 하나님의 믿음이 또 다른 믿으라. 오늘도 우리는 하나님을 믿고 아버지 예수님을 믿기에 아무 염려가 없습니다. 원수가 묻어도 내 손에 맡기라고 하신 주님 우리를 위하여 뭐 아래 줄 것이 아무것도 없음을 믿습니다. 다 주신 하나님 감사합니다. 감사합니다. 살아가는 귀한자들 되게 하옵소서. 오늘도 나라와 민족과 두번 가정과 남편과 자녀들 사랑하는 형제들 사랑하는 자녀들 아버지의 동료들 친구들 다 지켜주시고 보호하여 주시옵소서. 저들이 일일이 호명하며 기도하지 아니할지라도 아버지의 그 영혼을 그 마음을 아시며 하나님 다 헤아릴 수 없는 축복으로 아버지 인도하시고 안수하여 주시옵소서.